ก็จะเป็นผักนะทุกคน ไม่เอาอะไรเลยเหรอ ใส่พรมไปไหม ใส่พรมไปเหรอ นั่งกินนี่เลย ใส่พรม แฟนเต้าหู้อ่ะ นี่ผักกาด อันนี้ก็ผักกาด โรงแรมยังอยู่นี่ เห็นจองมาหลายวันแล้ว วันนี้ก็มา แต่ว่ามันไม่เจนะ กูก็ เฮ็ดไม่จัง อ่ะ ลองจิ้มด้วย หมดเป็นแสนนะเนี่ย ใครบอก หมดเป็นแสนแล้ววะ เอาไปเลย เอาเยอะๆเลย เดี๋ยวค่อยมาเอาไง เดี๋ยวค่อยมาเอาไง ใส่กล่องแล้วกินนี่ ใส่กล่อง ใส่กล่อง โอเค เดี๋ยวค่อยมาเอาเด้อ เดี๋ยวค่อยมาเอาอะ เราอยากกิน อยากกินก๋วยเตี๋ยวเหรอ ส้มตำ ข้าวเหนียวเหรอ จะกินข้าวเหนียวเหรอ ข้าวเหนียวเหรอ อ๋อ เพราะว่าเป็นไอ้ลูกชิ้นน่ะ เขาติดทอดเอาเนาะ แต่ว่าพอเป็นผักได้น่าจะไปย่างเอาอะ หรือว่าลวกเอานี่แหละ โอเค ใส่ทอดหมดเลย เจ๋งวะ อ่ะ เดี๋ยว ถ้าไม่ได้ แต่ว่า ก็แล้วแต่ ถ้าชอบกินแบบดิบๆ ก็ไม่ต้องให้เขาทอดนะ แต่ถ้าทอดจะมันนุ่ม มันจะอร่อยกว่านะ อร่อย โอเคเลย ชิมเบิ่งแน่ อ่ะ ชิมดู ชิมเบิ่ง บ่ชิม อ๋อ พอยัง พอใจยัง ชิม สายเผ็ดอ่ะ นี่ นี่ เอาเงินไปเก็บ ปกติชอบกินถั่วปู อร่อยบ่ อร่อยบ่ แซ่บบ่ เผ็ดบ่ เป็นยังไงแล้ว อีกหน่อยฮะ อีกหน่อย รสจัดเลย เยอะเลย เอามาละ เดินไปฝั่งไหนเนี่ย ไปส้มตำนะ ไม่ได้เก็บเลย เก็บแล้วมั้ง มันต้องมี แต่ร้านส้มตำมืดๆ ตอนนี้มีปะครับ ร้านส้มตำตอนมืดๆ นั่นเหรอ ต้อง อันนี้ 100,000 บาท อันนี้เท่าไหร่ เอ้ย 100,000 แม่ 100,000 100,000 อ๋อ นี่ 5,000 จ่ายเลย 100,000 38 อ๋อ 48 ถ้าเป็นบ้านเราเนี่ยตังค์ตึกครับเลยได้มัน ครับ อันนี้ 50,000 แบงค์ 50,000 50,000 ไอ้ 2,000 เนี่ย ผมเข้าใจเป็น 6,000 ตลอดเลย จ่ายไปแล้วก็รวมมานี่ไง แบงค์ 2,000 เหมือน 6,000 เลยอะ เข้าใจเลย ครับ อ่ะ ทุกคน กูก็มาเปิดตัวไอ้ย่างหม่าล่าที่นี่ ลองมาชิมดู อร่อยไหม ไม่ย่าง ทอด เอาแก้ว เนื้อย่างทอด ทอด อะไรทอด หม่าล่าทอด อ๋อ เออ หม่าล่า ไม่ใช่ปิ้งหม่าล่านะ หม่าล่าทอด ตะกี้เนี่ยที่เราลงไปซื้ออะ นี่ น้ำมันออกเต็ม เดี๋ยวเปิดออกหมดเลย ไม่เปิด เอาถุงไว้ เดี๋ยวน้ำมันตก นี่ เดี๋ยวมาชิมกันเลย เป็นไง อมน้ำมันไหม อม เหรอ อันนี้เป็นปองหมู ไม่ใช่ปองหมู ปองเต้าหู้ แผ่นเต้าหู้อะ เวลาทอดออกมาหนามากเลยอะ เมื่อกี้แผ่นบางๆนะ เวลาทอดออกมา ลองกิน อร่อยดี อร่อยว่ะ หม่าล่าแหละ แต่ว่ามันจะออกหวานหน่อยเนาะ หวานเผ็ด หวานเผ็ด แต่ว่าไอ้ถ้าเป็นที่ไทยก็จะออกซ่าเผ็ดนะ แต่นี่จะออกรสหวานแล้วก็เผ็ด แล้วก็กลิ่นหอมหม่าล่าอยู่เนาะ ก็อร่อยอยู่ แล้วก็ซื้อส้มตำอีกอะ ส้มตำข้าวเหนียว ၸႃႉ ထေးထႅင်ႈၼႆႉ။ ၵုင်ႇတူၺ်းၼႃႇ။ မၼ်းယူႇ ဢဝ်သူမ်ႈတမ်ထေးထႅင်ႈ เพราะมันมีถ้วย ลองชิมอันนี้ดู ผักกำจอนนี่ก็ ผักกำจอนเขาไม่ได้ย่าง เขาไม่ได้ลวกเนาะ เขาทอดเอาอะ ที่ทอด ၶဝ်ႈပၢင်ႇၶႄႇ။ ถ้าลวกเอามันจะอร่อยกว่า เพราะถ้าทอดแล้วมันจะแข็งอะ มันแข็งแล้วมันเหนียวไปเลย ผักบุ้งนะ ทอดเอาไม่ค่อยอร่อย ผักกาดก็ทอดเอานะ ไม่เคยกินมาก่อนเลยอะ ถ้าเป็นผักบุ้งอะ มันจะเหนียวไปเลย เคี้ยวไม่ขาด เทเหรอ ต้องต ำ เท เท นี่ตำหม่าฮู่ เอาอะไรรอง เอารองถุงไว้นี่ แป๊บนึง เทแล้วเดี๋ยวมันวางทับเรียบ เอารีโมทมา รีโมทมา เดี๋ยวนี้ตำหม่าฮู่ กลิ่นนี่หอมทั้งห้อง แล้วก็อันนี้ก็จะเป็น อหย่างนะ ปลายปีก ปีกไก่อะ ปลายปีกไก่ ไม้หนึ่งก็ 3,000 3,000 4,000 ไม่แน่ใจ แล้วก็ผักมันก็ เขาเสียบไม้หมดเนาะ ผักมันก็เสียบไม้ หนึ่งไม้ 1,000 เขาว่า แล้วก็ตำหม่าฮู่ นี่ แซ่บๆ มากินน้ำเฮาค่ะ กูก็ อร่อย มันเผ็ดเหรอ เห็ดหูหนู อร่อย ข้าวผัดตั้งในก็เหมือนข้าวผัด คนลาว ที่ไทยเนาะ คนอีสานอะ มันบ่มีหยังเนาะ คือก็ หม่าล่านี่ก็ เมืองไทยก็มีเนาะ ส้มตำก็มี มีแหละ ข้าวซอย ข้าวซอยเวียดนามอะ ก๋วยจั๊บยวนอะ มีแต่อันนั้นเนาะ ที่วัน เมื่อวานเมื่อซืน ตีกว่ากินมากอะ หวานใหญ่ๆ นั่นเนาะ มีอันนั้น อันนั้นก็กินหวาน แต่ว่าตังไทยก็มีเนาะ อันว่าแปลกๆ มันก็บ่หันหังเนาะ ตังใน เดี๋ยวก็มากันในก็ตีแหลงก็ มีแต่วัดเนาะ มีแต่วัด วัดตีจื้อเสียงใหญ่ แล้วก็ตีแหล่ เจ้าในก็บ่มีเนาะ เพราะว่าพวกคนอันตียามอยู่เมืองไทยอะ ได้ประมาณแหล่กันในเนี่ยได้ มันก็บ่ตื่นเต้นเนาะ กูก็ นี่เมืองหลวงของเขาแล้วใช่ไหม เหมือนต้องปีอะ ก็กลางค่ำเจ้าในก็บ่มี กลางค่ำก็มีตีกว่าแหล่ ก็มีขายเสื้อโค้ท มีกันนานเนี่ยเนาะ กูก็ เดี๋ยวนะ บ่ เฮายามอยู่เมืองไทยเอาไหนได้มากันในเด้อ ก็บ่ตื่นเต้นกันเนาะ เพราะว่ากรุงเทพฯ ก็มีตีแหล่นำ ของกินนำ แล้วก็ของกินหวานๆ เจ้าในก็นำเนาะ กันในก็บ่มีอันแปลก อันว่าแปลกๆ อันว่ากินหวาน กินก็กินหวานนี่ แต่ว่าอันแปลกๆ แบบว่า ขึ้นชื่อว่าอาหารลาวอย่างนี้ไม่ค่อยมีเนาะ มีแต่ตำลาวเหรอ ตำลาวก็ที่ไทยก็มีนะ รสชาติมันก็เหมือนกันอะ มันก็เลยไม่ตื่นเต้นเท่าไหร่ เพราะว่าก็แหละ หลวงพระบางนี่ก็เป็นเมืองไหม หลวงพระบางอะ เจริญกว่านี้เหรอ เมืองหลวง เมืองหลวงสมัยก่อน เนี่ย เมืองจันทน์เจริญแล้ว สมัยใหม่ แต่ว่าเวียงจันทน์นี่ได้ก็มีกันหน้าอย่างนี้ก่อนเนาะ เวียงจันทน์นี่ก็ว่า มันก็เหมือน มันก็บอกกันอยู่เนาะ กูก็ แต่ว่าพอตั้งนี่ก็ เสื้อโค้ทก็ถูกเนาะ มื้อวายอยู่ มื้อซื้อหนัง เอามื้อค่ำวายอยู่ ၵႂႃႇလႄႇၵၢတ်ႇ ဢၼ်တီႈၶဝ်ၶၢႆသိူဝ်ႈၶူဝ်း။ သိူဝ်ႈၶူဝ်းၵေႃႈထုၵ်ႇၼႆၼေႃႈ ၼိုင်ႈတူဝ်ၼႆႉ သိူဝ်ႈယိုတ်ႈၼိုင်ႈတူဝ်ၵေႃႈ 20,000၊ 20,000 ၼႆၵေႃႈ တူၵ်းမွၵ်ႈ 40-50 ငိုၼ်းထႆးၶႃႈၼေႃႈ။ မၼ်းၵေႃႈထုၵ်ႇ သိူဝ်ႈၶူဝ်းၵေႃႈဢမ်ႇပေႃးၵႃႈ ၶွင်ၵိၼ်ၵေႃႈဢမ်ႇပေႃးၵႃႈၼေႃႈ ပေႃးဝႃႈငိုၼ်းၶဝ်ထုၵ်ႇၼေႃႈ။ ဢၼ်ၼႆႉၵေႃႈ သူမ်ႈတမ်ၼႆႉၵေႃႈ ထဝ်ႈလႂ်ၼႃႇ။ မႂ်ႇလူး။ 20,000၊ 20,000 ၵေႃႈ ပရမၢၼ်း 40 ဝၢတ်ႇ မၼ်းၵေႃႈ ထဝ်ႈၵပ်းၵူၼ်းထႆး။ တႄႇဝႃႈ ၶဝ်ႈၼဵဝ်ဝႆႉ ၶွင် ဢၼ်ၼႆႉ တၢင်းၼႆႉ ၶဝ်တေၶၢႆပဵၼ်ၶိတ်ႇၼႃႇ ၵူႈၵေႃႉ။ ဢၼ်ၼႆႉ 5,000 တႄႉဝႃႈ 5,000 ၵေႃႈ ပရမၢၼ်း 10 ဝၢတ်ႇ ႁိုဝ် 5 ဝၢတ်ႇၼေႃႈ။ 10 ဝၢတ်ႇၼေႃႈ။ ဢႆႈ ယိူဝ်းမိူၼ်ၵၼ်ၼႃႇ ပရမၢၼ်း 20 ဝၢတ်ႇ တီႈၵုင်းထဵပ်ႈၼႆႉ။ ၵေႃႈ ၵုင်းထဵပ်ႈ ၶဝ်သႂ်ႇႁေႃႇလဵၵ်ႉလဵၵ်ႉဢႃႈ။ ၵေႃႈ ဢူဝ်ႇၶေႇယူႇ။ ဢေႃႈၶႃႈ ၵူႈၵေႃႉ ယွၼ်းၵိၼ်ၵွၼ်ႇၶႃႈၼေႃႈ။ ဢေႃႈ တေႃႈလဵဝ်ၼႆႉ မိူဝ်ႈၽုၵ်ႈမႃးၵေႃႈ တေမိူဝ်းၼႆၶႃႈၼေႃႈ။ ၵူႈၵေႃႉ မိူဝ်ႈၽုၵ်ႈမႃးၵေႃႈ ၵႂႃႇဢဝ်ဝတ်ႉတီႈသထၢၼ်ထုတ်ႉ ထဵင်ႈၼႆၶႃႈၼေႃႈ။ ဝၢႆး 1 ၼႆၶႃႈ ၵႂႃႇဢဝ်ယဝ်ႉၵေႃႈ တေၶၢမ်ႈၶူဝ် ၵႂႃႇၶိုၼ်းၼွင်ၶၢႆ ယဝ်ႉၵေႃႈ မိူဝ်းၵုင်းထဵပ်ႈယဝ်ႉၶႃႈ ၵူႈၵေႃႉ။ ၾၢၵ်ႇတႆးၵေႃႉၶဝ် ၸွႆႈတိတ်းတၢမ်း ၵူတ်းလၢႆႉ ၵူတ်းသျႄးပၼ်ဢိတ်းၼိုင်ႈၼႆၶႃႈၼေႃႈ။ ယိၼ်းၸူမ်းယႂ်ႇယႂ်ႇၼမ်ၼမ်ၶႃႈ။ မႂ်ႇသုင်ၶႃႈ။ ယွၼ်းၵိၼ်ၵွၼ်ႇၶႃႈ။